갑자기 내게 나타나준 너 난 아무 말도 할 수가 없었지 첫눈에 반한다는 이야기가 널 보는 순간 이해가 됐어 매번 야야야야야 불러 널 야야야야 내 맘을 고백하려고 타이밍만 보는 나 그런 나를 안 보면 왜 그러냐고 묻네 너 땜에 I'm going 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 crazy I'm going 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 I'm going going crazy 아 아 으 으 으 으 으 으 으 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 안녕. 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 이 시각 세계였습니다. 다음 영상에서 만나요. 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 안녕. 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 너를 상상하며 근데 왜 이런 생각을 하면서 너를 추억만 하게 된 건지 거쳐간 너와 나 왜 이렇게 끝난 건지 너를 기억하면 난 가슴이 아파와 거쳐간 너와 나 이렇게 잊혀진다면 다시는 사랑할 수 없을 것 같아 그날의 나는 내게 너무나 서럽겠지 내 맘과 다르게 너에게 상처를 줬으니 사랑한다는 말로도 부족했던 너에게 내가 너무 잘못한 것 같아 너와 나의 다른 생각이 결국엔 우리를 서로 달랐어게 만들었어 근데 왜 이런 얘기를 하게 된 건지 난 모르겠어 어쩌다 너와 나 왜 이렇게 끝난 건지 너를 기억하면 난 가슴이 아파와 어쩌다 너와 나